హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు భగవద్గీత యథాతథము లెవెల్ 2 అవగాహన క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. 16వ అధ్యాయమైనటువంటి దైవ అసుర స్వభావములు, దైవాసుర సంపద్విభాగ యోగము అనేటువంటి ఈ అధ్యాయంలో మొదటగా శ్రీకృష్ణ భగవానుల వారు దైవీ స్వభావుల వారి యొక్క 26 లక్షణాలను గురించి, దివ్యమైనటువంటి స్వభావాలను గురించి తెలియచేశారు. వివిధ వర్ణాశ్రమాలను అనుసరించి మనిషి ఆ ధర్మాలను అభ్యసించవలెను అని, ఆ తదుపరి ఇక ఆసురీ స్వభావాల గురించి ఆయన తెలియచేసి, మరి దైవీ స్వభావాలేమో మోక్ష దిశగా తీసుకువెళ్ళగా ఆసురీ గుణాలు బంధకారాన్ని కలగజేస్తాయి అని చెప్పి, అర్జున్ని నీవు దైవీ గుణాలతోనే జన్మించావు కనుక విచారించకు, అంటే శోకించకు అంటూ ఆయనకి తెలియచేసినటువంటిది. అలాగే ఈ లోకంలో ఉండేటువంటి వారు దైవ స్వభావం కలిగిన వారు, ఆసురీ స్వభావాలు కలిగిన వారు అంటూ 2 రకాలుగా ఉన్నారు. అందులో దైవీ స్వభావాలను గురించి అంతకు ముందు నేను తెలియచేశాను. ఇక ఇప్పుడు నేను
ఆసురీ స్వభావాలు వారి గురించి తెలియచేస్తాను అంటూ, ఆసురీ స్వభావం కలిగిన వారు చేయదలిగినది ఏదో చేయకూడనిది ఏదో ఎరిగి ఉండరు. శుచిత్వం గాని సదాచారం గాని సత్యం గాని వారి యందు గోచరించదు అంటూ ఆ భగవంతుడు తెలియచేసినటువంటి అంశాలను మనము అక్కడ చూసినటువంటిది. సో ఇంకా కొనసాగింపుగా ఇంకా ఆసురీ స్వభావాల వారి గురించి ఆ భగవంతుడు తెలియచేస్తూ ఉన్నటువంటి అంశాలను మనం చూసినట్లయితే ఇక్కడ చెప్తున్నారు. అసత్యమప్రతిష్టం తే జగదాహురనీశ్వరం అపరస్పర సంభూతం కిమన్యత్ కామహైతుకం. అసత్యం అంటే యథార్థం కానిది, సత్యం కానటువంటిది. అసత్యం అప్రతిష్టం ఆధారం లేనిది. అంటే ఇక్కడ ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వాళ్ళు మరి ఈ జగత్తు అంటే ఈ జగము అసత్యము అని, ఆధారము గాని అధిపతి గాని లేనిదని వారు అంటూ ఉంటారు. ఎవరు? ఆసురీ స్వభావాలు కలిగినటువంటి వారు. మరి ఇది మైథున కోరిక వలనే, సంగమాల అభిలాష వలనే ఇది ఏర్పడినది. కామము తప్ప ఈ సృష్టికి మరొక కారణం లేదు అని వారు పలుకుతూ ఉండేటువంటి అంటారు అంటూ ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారి గురించినటువంటి అంశాలను తెలియచేస్తున్నారు. ఎందుకంటే ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారు ఈ జగమును భ్రాంతి అని, దీనికి అంటే ఈ జగత్తుకు కార్యకారణాలు గాని నియామకుడు గాని ఒక ప్రత్యేకమైన ప్రయోజనం అంటూ కానీ లేవని, ఇదంతా కూడా ఒక మిథ్య, అసత్యం అంటే సత్యం కానటువంటిది అని ఈ ఆసురీ స్వభావాలు కలిగిన వాళ్ళు భావిస్తూ ఉంటారు. ఈ భౌతిక జగత్తంతా కూడా చర్య ప్రతిచర్యల వలన యాదృచ్ఛికంగానే ఏర్పడిందని, మరి ఇక ఒక ప్రత్యేకమైనటువంటి ప్రయోజనార్థము ఇది భగవంతుని చేత సృష్టించబడినది అని వారు ఎప్పుడూ కూడా భావింపరు అని చెప్తూ ఉన్నారు. ఈ జగత్తు దానంతట అదే వచ్చి ఉన్నందున దాని వెనుక భగవానుడు ఒకడు ఉన్నాడు అని నమ్మవలసినటువంటి అవసరం లేదు అనేటువంటి ఒక సొంత సిద్ధాంతాన్ని వారు కలిగి ఉంటారు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. అందుకే ఈ జగత్తు అసత్యమని, ఆధారం గాని అధిపతి గాని లేనిదని వారు భావించి ఈ సంగమాభిలాష చేతనే అంటే మైథున కోరిక వలనే ఇది ఏర్పడింది తప్ప దీనికి వేరొక కారణం అంటూ ఏమీ లేదు అని ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారు వాదిస్తూ ఉంటారు అని చెప్పినటువంటిది. కానీ వాస్తవానికి మనకి భగవద్గీతలో అంతకు ముందు చదివినటువంటి మయాధ్యక్షేణ ప్రకృతి సూయతే సచరాచరం అంటూ భగవంతుడు చెప్పినటువంటిది. అంటే నా అధ్యక్షత ఎందే సమస్త జగత్తు నడుస్తూ ఉన్నది అని మనకి భగవద్గీతలో చెప్పబడినటువంటిది. అంటే శ్రీకృష్ణ భగవాన్ని ఏదైతే వారు చెప్పారో శ్రీకృష్ణ భగవానుడు చెప్పినటువంటి పలుకులను ఈ ఆసురీ స్వభావం కలిగిన వారు విశ్వసించరు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఇంకా ఇక్కడ ఆసురీ స్వభావాలు కలిగి ఉన్నటువంటి వారి గురించి మరికొన్ని అంశాలను ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. ఏతాం దృష్టిమవష్టభ్య నష్టాత్మనో అల్పబుద్ధయః ప్రభవంతి ఉగ్రకర్మాణః క్షయాయ జగతో హితాః. సో ఇంకా చెప్తూ ఉన్నటువంటి ఈ తప్పుదారి పట్టినటువంటి, వాస్తవానికి ఇక్కడ మనకి ఏతాం దృష్టిం అవష్టభ్య నష్టాత్మన, నష్టమైనటువంటి ఆత్మ కలిగినటువంటి వారు, నష్టాత్మలు అంటే ఇంకో రకంగా చెప్పాలంటే తప్పుదో పట్టినటువంటి జీవాత్మలు అని చెప్తున్నారు.
సో ఈ తప్పుదోవ పట్టినటువంటి జీవాత్మలు అంటే ఆసురీ స్వభావాలను అలవర్చుకున్నటువంటి ఈ జీవాత్మలు ఎవరైతే ఉన్నారో వారు వారి యొక్క అల్ప బుద్ధితో మరియు క్రూరమైనటువంటి కార్యములతో ఈ ప్రపంచానికి శత్రువులుగా మారి దృక్పథంలో గట్టిగా ఉండి కీడు కలిగించేవి మరి దారుణమైనటువంటి పనులలో పాల్గొంటూ ఉంటారు అంటూ చెప్పబడుతున్నటువంటిది. ఎందుకంటే ఈ ఆసురీ స్వభావం కలిగినటువంటి వారు ప్రపంచ నాశనకరమైనటువంటి కర్మల యందే నియుక్తులై ఉంటారు అని చెప్తారు. సో అలా ఈ భౌతిక జగత్తు ఈ ప్రపంచానికి ఆ వినాశనకరమైనటువంటి కర్మల యందు నియుక్తులయ్యేటువంటి వారిని ఇక్కడ భగవంతుడు తప్పుదోవ పట్టినటువంటి వారు లేదా అల్పబుద్ధి కలిగినటువంటి వారు లేదా అని చెప్పబడుతూ ఉన్నటువంటిది. సో వాస్తవానికి ఈ భగవద్భావన ఏమాత్రము లేనటువంటి అంటే భక్తియుతమైనటువంటి భావన ఏమాత్రము లేనటువంటి ఆ భౌతికవాదులు తామెంతో అభివృద్ధి చెందుతున్నట్లుగా తలిచినప్పటికీ కూడా భగవద్గీతను అనుసరించి వారు అల్పబుద్ధులు మరియు జ్ఞానం లేనటువంటి వాళ్ళుగానే చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఈ భౌతిక జగత్తు యందు సాధ్యమైనంత వరకు సుఖమును అనుభవించాలి అని యత్నింపగోరేటువంటి వారు ఇంద్రియ తృప్తికి ఏది ఒక కొత్త దాన్ని కనిపెట్టడము, దాని యందు వారు సదా నిమగ్నులై ఉండేటువంటిది. సో మనం చూస్తూ ఉన్నాం కదా ఇప్పుడు ఉన్నటువంటివి ఈ కాలక్రమంలో వివిధ రకాలైనటువంటి ఏసీలు అంటూ ఇవి వాతావరణాన్ని అనుకూలం ఏదో సుఖాన్ని పొందుతూ ఉన్నాము అన్న భావనలో ఉంటూ ఉన్నారు. వాస్తవానికి ఇవన్నీ కూడా ఏవి కూడా మరి జీవుణ్ణి నిజమైనటువంటి ఆనందాన్ని ఇవ్వనటువంటివి. ఈ భౌతిక పరిశోధనలు ఎంతో పురోభివృద్ధి చెందినాము అని మనం అనుకుంటూ ఉన్నాం. అది కనుక్కున్నాం ఇది కనుక్కున్నాం అనేటువంటి భావనల్లో ఉన్నప్పటికీ కూడా మరి ఇవన్నీ కూడా దుఃఖ కారణాలయ్యేటువంటివి. అణ్వాయుధాలను కనుక్కున్నాము. సమస్త ఇక్కడ ప్రపంచానికి ఆ గర్వకారణమైనటువంటి మరి ఘోరమైనటువంటి విపత్తులను సృష్టించగలిగేటువంటివి. అంటే ఇవన్నీ కూడా ఏమవుతుంది మరి ఈ సమాజాన్ని ఈ భౌతిక ప్రపంచానికి వినాశనకరమైనటువంటివే తప్ప వాస్తవానికి ఏది కూడా అది. ఎందుకంటే పూర్వకాలంలో ఆధ్యాత్మికంగా ఉన్నటువంటి ఆయుధాలను ఉపయోగిస్తే వాటి టార్గెట్ మాత్రమే అవి ఛేదించేటువంటివి. బట్ ఇక్కడ అణు ఆయుధాలు కానీ ఇప్పుడు ఉన్నటువంటి భౌతిక జగత్తులో పురోభివృద్ధి చెందినమనుకున్నటువంటిది ఏది కూడా ఒక టార్గెట్ ఓరియంటెడ్ గా పనిచేసేటువంటిది కాదు. సో ఇంకా అందుకే చెప్తున్నారు, కామమాశ్రిత్య దుష్పూరం దంభమానమదాన్వితాః మోహాద్ గృహీత్వా సద్గ్రహాన్ ప్రవర్తంతే శుచివ్రతాః. సో ఇంకా చెప్తున్నారు ఇక్కడ కామమును ఆశ్రయించినటువంటి అంటే విపరీతం కామము, దంభము, దురభిమానంతో నిండి గర్వము మరియు అహంకారంతో ఈ ఆసురీ లక్షణాలు కలిగినటువంటి వారు తప్పుడు సిద్ధాంతాలను పట్టుకుని ఉంటారు అర్జున అంటూ చెప్తున్నారు. ఈ విధంగా మోహితులై వారు తాత్కాలికమైనటువంటి వాటికి ఆకర్షితమై అపవిత్రమైన బుద్ధితో ప్రవర్తిస్తూ ఉంటారు అంటూ చెప్తున్నటువంటి. ఎందుకంటే ఇక్కడ ముఖ్యంగా ఈ ఆసురీ స్వభావం కలిగినటువంటి వారి యొక్క మనస్తత్వాన్ని ఇక్కడ వర్ణిస్తూ ఉన్నటువంటిది. వారి కామ వాంఛకు తృప్తి అనేదే ఉండదు, విపరీతమైనటువంటి ఇది అని చెప్తున్నారు. పూరింప శక్యము కానటువంటి కామం వారిలో ఉండేటువంటిది. అలాగే తృప్తిని ఎరగనటువంటి విషయభోగానుభవము, ఆ కోరికలను వారు సదా వృద్ధి చేసుకుంటూ ఉంటుంటారు. సో మరి అటువంటి వారు ఈ అశాశ్వతమైనటువంటి వాటిని అంగీకరిస్తూ ఉంటారు.
కనుకనే ఆ దుఃఖాల యందు పూర్తిగా మునిగి ఉండి ఆ మాయా కారణంగా వారు అటువంటి కార్యాలలోనే నిమగ్నములై అపవిత్రమైనటువంటి బుద్ధులతో ప్రవర్తిస్తూ ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు, చింతామపరిమేయాం చ ప్రళయాంతాముపాశ్రితాః కామోపభోగ పరమా ఏతావదితి నిశ్చితాః. వారు అంతులేని చింత ఆందోళనలు చివరికి మరణంతోనే ముగుస్తాయి. మరి అయినా సరే వాంఛల సంతుష్టి మరియు ఆస్తిని కూడగొట్టుకోవడమే, అంటే ఆస్తులను కూడగట్టడమే వారి యొక్క జీవితం యొక్క పరమావిధి అని నిశ్చయంగా ఉంటారు అంటూ చెప్తూ ఉన్నటువంటి ఆశాపాశతైర్బద్ధాః కామ క్రోధ పరాయణాః ఈహం తే కామభోగార్థం అన్యాయేనార్థ సంచయాన్. వందల కొద్ది కోరికలచే కట్టివేయబడి, అంటే వేలాది ఆశాపాశాలచే బద్దులై మరియు కామ క్రోధములచే ఆవరించబడి వారు అన్యాయ పద్ధతులలో సంపదలను ప్రోగు చేసుకోవడానికి శ్రమిస్తారు. ఇదంతా వారి ఇంద్రియ సుఖముల కొరకే, ఇంద్రియ భోగముల కొరకే వారు అధర్మ మార్గంలో కూడా ధనాన్ని సంపాదించడానికి ప్రయత్నం చేస్తూ ఉంటారు అని చెప్తున్నారు. ముఖ్యంగా ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారి యొక్క వైఖరులను చెప్తూ ఉన్నారు. ఎందుకంటే ఈ ఆసురీ స్వభావం కలిగినటువంటి వారు ఇంద్రియ భోగంనే జీవిత లక్ష్యంగా అంగీకరించేటువంటిది. అంటే ఇంద్రియ సంతృప్తియే మానవ నాగరికత యొక్క ప్రధాన అవసరము అనేటువంటి భావనలో ఉంటారు. ఆ భావనలతోనే వారు మరణం వరకు కూడా కొనసాగిస్తారు అని చెప్తారు. మరణం పిదప వేరొక జన్మ ఉన్నదని గాని, కర్మానుసారము జీవుడు వివిధ దేహాలు పొందవలసి వచ్చునని గాని వారు విశ్వసించరు అని చెప్తున్నారు. సో కనుకనే వారు లెక్కలేనన్ని ఆందోళనలు, వేలాది కోరికల వలయాలలో, కామ క్రోధాలలో నిమగ్నమై ఉండి ఆ ఇంద్రియ తృప్తి కోసము చట్ట విరుద్ధమైనటువంటి మార్గాల ద్వారా డబ్బును భద్రపరచుకోవడానికి ప్రయత్నం చేస్తూ ఉంటున్నారు అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో మనకి ఆసురీ స్వభావాలు కలిగినటువంటి వారికి ఉదాహరణలుగా తీసుకున్నట్లయితే మనకి పురాణంలో మనకి చెప్పబడుతూ ఉన్నటువంటి వాళ్ళలో ప్రహ్లాదుని యొక్క తండ్రి అయినటువంటి హిరణ్యకశిపుడు. సో ఆసురీ స్వభావాన్ని ఆశ్రయించి ఆ భగవంతుని యొక్క ఆధిపత్యాన్ని అంగీకరించకుండా తానే భోక్తను, తానే భగవంతుడును అనేటువంటి భావనలతో భక్తులందరినీ ఇబ్బంది పెట్టడమే కాకుండా చివరికి తన కుమారుడైనటువంటి ప్రహ్లాదును కూడా చంపడానికి ప్రయత్నం చేసినటువంటి వాడు హిరణ్యకశిపుడు. అలాగే కంసుడు ఆకాశవాణి ద్వారా తన సహోదరి అష్టమ గర్భము నుండి తనకు మరణం సంభవిస్తుంది అని తెలవగానే వెంటనే అప్పటి వరకు ఎంతో ఆప్యాయతతో ఆయనని, అంటే ఇక్కడ దేవకిని అత్తవారింటికి పంపిస్తూ ఉన్నటువంటి ప్రయత్నంలో ఉన్నటువంటి కంసుడు వెంటనే ఆమెని సంహరించడానికి ప్రయత్నం చేస్తాడు. అప్పుడు వసుదేవుడు ఆయన్ని వారించి, నీకు నీ యొక్క సహోదరి అయినటువంటి దేవకతో కాదు కదా ప్రాణభయం, ఆమె యొక్క సంతానం నుండి కదా, సో ఆ సంతానాన్ని నీకే అప్పచెప్తామని చెప్పేసి ఒప్పించి ఆయన్ని అక్కడి నుంచి కాపాడడం జరుగుతుంది వసుదేవుడు. ఇక రావణుడు మరొక అసురీ స్వభావాలు కలిగినటువంటి పరస్త్రీని వ్యామోహంలో, అంతేకాకుండా ఉన్నతమైనటువంటి లోకాలకు చేరుకోవడానికి నేనే ఒక యంత్రాన్ని తయారు చేస్తానని ఒక సోపాహాన్ని తయారు చేయడానికి ప్రయత్నించినటువంటి ఆసురీ స్వభావాలు కలిగినటువంటి వాడు రావణుడు. సో ఈ విధంగా ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారు వారి యొక్క ప్రవర్తనలు
ఉంటాయి అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, ఇదమద్య మయా లబ్ధం హిమం ప్రాప్స్యే మనోరథం, ఇదమస్తిదమపి మే భవిష్యతి పునర్ధనం. సో ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వ్యక్తి ఇలా అనుకుంటాడట, ఈరోజు నా దగ్గర ఎంతో ధనం ఉన్నది, నా ఉపాయాలతో నేను ఇంకా సంపాదిస్తాను, ఇప్పుడు నాకు ఎంతో ఉంది, భవిష్యత్తులో అది మరింత పెరుగుతుంది అనేటువంటి ఒక భావనలో ఉంటారు అంటూ చెప్తున్నారు. అసౌ మయాహత శత్రు హానిష్యే చాపరానపి ఈశ్వరోహమహం భోగి సిద్ధోహం బలవాన్ సుఖీ. సో ఇక వాళ్ళ యొక్క భావనలు ఎలా ఉంటాయంటే, అతడు నా శత్రువు, వాడిని నేను వధిస్తాను, నా ఇతర శత్రువులను కూడా నేను మరణింప చేస్తాను, నేను సమస్తానికి అధిపతిని, నేనే భోక్తను, నేనే పరిపూర్ణుడిని, నేనే సుఖిని, నేనే ధనవంతులైనటువంటి బంధువులతో చుట్టబడినటువంటి పరమ ధనికుడును అని ఆ విధమైనటువంటి భావనలతో ఉంటారు అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, ఆఢ్యోబి జనవానస్మి కోన్యోస్తి సదృశో మయా యక్ష్యే దాస్యామి మోదిష్య ఇత్యజ్ఞాన విమోహితాః. సో ఇంకా నా అంతటి నన్ను మించిన శక్తిమంతుడు గాని, అంటే నా అంతటి మహాశక్తివంతుడు సుఖి ఇంకొకడు లేడు, నేను యజ్ఞాలు చేస్తాను, దానాలు ఇస్తాను, ఆ విధంగా ఆనందిస్తాను. ఈ రకంగా ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వ్యక్తులు అజ్ఞానం చేత మోహితులవుతారు, అజ్ఞానం చేత భ్రాంతికి లోనవుతారు అర్జున అంటూ ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారి యొక్క ఆలోచనలను ఇక్కడ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే వాళ్ళు అనుకుంటారట, ఈనాడు నా వద్ద ఇంత ధనం ఉన్నది, నా యొక్క ప్రణాళికల చేత నేను మరికొంత ధనమును పొందుతాను, ఇది అంతా నాది, భవిష్యత్తులో ఇదంతా మరింత వృద్ధి చెందుతుంది, అతడు నా శత్రువు, నేను అతన్ని వధించి తిని ఇతర శత్రువులను కూడా వధింపబడుతున్నా చేత నేనే సర్వమునకు ప్రభువుని, నేనే భోక్తను, నేనే పూర్ణుడను, శక్తిమంతుడను, సుఖిని అనే భావనలో ఉంటారు అని చెప్తారు. అలాగే భాగ్యవంతులైనటువంటి బంధువులతో కూడా ఉండి నేను అత్యధిక ధనశాలిని, నన్ను మించి శక్తివంతుడు గాని, అంటే నా అంతటి మహాశక్తివంతుడు సుఖి ఇంకొకడు లేడు అనే ఒక భావనలో ఉండి నేనే యజ్ఞాలను ఆచరిస్తాను, దానం వసుకుతాను, సో ఆ విధంగా చేయడం వల్ల నేను ఆనందిస్తాను అని ఒక అజ్ఞానం అనేటువంటి భ్రాంతిలో జీవిస్తూ ఉంటారు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో ఈ అజ్ఞానులు అంటే ఆసురీ స్వభావాలు కలిగినటువంటి వారి యొక్క మానసికమైనటువంటి స్థితులను ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశాలు, వారి యొక్క భావనలు. సో ఇంకా చెప్తూ ఉన్నారు, అనేక చిత్త విభ్రాంతాః మోహజాల సమావృతాః ప్రసక్త కామభోగేషు పతంతి నరకేషు చౌ. ఇటువంటి ఊహలు తలపులతో తప్పుదారి పట్టి మోహం అనే వలలో చిక్కుకుపోయి ఇంద్రియములను తృప్తిపరచటానికే బానిసైపోయి వారు నరకాలకు పతనమైపోతారు అంటూ, సో ఆ విధమైనటువంటి భావనలు ఉన్నటువంటి వారు అనేకమైనటువంటి చిత్త విభ్రాంతుల చేత కలత నొందినటువంటి వారు, మాయాజాలం చేత బద్దులైనటువంటి వారు, ఇంద్రియ భోగాలయడ మిగిలు ఆ ఆసక్తిని పొందుకున్నటువంటి వారు నరకాలకు
పోతారు అంటూ. ఎందుకంటే ఈ ఆసురీ స్వభావం కలిగినటువంటి వారు ధనార్జన కొరకు ఆ కాంక్షను హద్దు లేకుండా, సో అపరిమితమైనదిగా ఉంటుంది. ఎందుకంటే ప్రస్తుతం తన వద్ద ధనం ఎంత ఉన్నది, దానిని వినియోగించి మరింత ధనమును ఎట్లు వృద్ధి చేయగలను అనేటువంటి ప్రణాళికలను మాత్రమే అతడు ఆలోచిస్తూ ఉంటాడు. ఆ విధంగా ఆలోచించడం వల్ల అధర్మ మార్గాన్ని కూడా ప్రవర్తిస్తూ ఉంటారు అనేటువంటిది, తద్వారా వారు ఆ అధమలోకాలకు పతనమైపోతారు అనేటువంటిది చెప్తున్నారు. ఎందుకంటే ఈ దానవ ప్రవృత్తి కలిగినటువంటి ప్రతివాడు కూడా ఇతరులను నష్టపరిచి తాను జీవించు అనే భావనతో ఉంటారు అని చెప్తారు. అలా చేసేటువంటి వాడు ఎవడైనా కూడా తనను తానుగానే భోక్తగానే భావిస్తాడు. మరి నిజమైనటువంటి భోక్త ఆ దేవదేవుడైనటువంటి ఆ పరం ఉన్నటువంటి వాడు. సో కనుక వారు ఆ విధంగా ప్రవర్తిస్తూ ఈ ఆసురీ స్వభావం కలిగినటువంటి వారు ఇతరులు ఎవడైనా తనతో సమానంగా ఉన్నటువంటి ధనవంతులు లేదా పలుకుబడివంతులు ఉన్నా కూడా వారికంటే నేనే అధికుడును అనేటువంటి భావనలో ఉండిపోతారు అని చెప్తారు. సో ఆ విధంగా ఉన్నటువంటి కారణంగా వాళ్ళు పతనం చెందుతూ ఉన్నటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. ఆత్మ సంభావిత స్తబ్ద ధనమాన మదాన్వితాః యజంతే నామ యజ్ఞైస్తే దంభేన విధిపూర్వకం. సో ఇంకా ఆ ఆసురీ స్వభావాలు కలిగినటువంటి వారు ధనము మరియు మిథ్య విధేయతలు లేకుండా ధన మద గర్వంతో, ఆ ధనంతోనూ మిథ్య అహంకారంతోనూ మోహితులైనటువంటి వారు తమను తామే పొగుడుకుంటూ వినయ విధేయతలు లేకుండా శాస్త్ర విరుద్ధంగా పేరుకు మాత్రమే యజ్ఞాలను చేస్తారు. అంటే వారు ప్రామాణికతను గాని శాస్త్రమును గాని లెక్క చేయక తమను తాము సర్వజ్ఞులము అని భావించి ఆ ఆసురీ స్వభావం గల వారు కొన్ని మార్లు నామమాత్రమైనటువంటి ధర్మ కార్యములను లేదా యజ్ఞాలను కూడా నిర్వహిస్తూ ఉంటుంటారు అని చెప్తారు. సో మరి సర్వ యజ్ఞాలు కూడా ఆ విష్ణు భగవానుని తృప్తిపరచడానికి, కానీ వీళ్ళు చేసేది ఏంది, వీళ్ళ యొక్క కోరికలను నెరవేర్చుకోవడానికి వీళ్ళు చేసేటువంటి. సో వారు ఆ విధంగా తమను తాము పొగుడుకుంటూ వినయ విధేయతలు లేకుండా ధన మదగర్వంతో వాళ్ళు శాస్త్ర విరుద్ధ అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, అహంకారం బలం దర్పం కామం క్రోధం చ సంశ్రితాః మామాత్మ పరదేహేషు ప్రద్విషంతోభ్యసూయకాః. అహంకారము, బలము, గర్వము, కామ క్రోధములచే కళ్ళు మూసుకుపోయి భగవంతుని పట్ల అసూయ కలవారై తమ దేహములలో మరియు ఇతరుల దేహంలోనూ ఉంటూ ఉన్నటువంటి నన్ను ద్వేషిస్తారు అర్జున అంటూ ఇక్కడ ఆ భగవంతుడు చెప్తూ ఉన్నటువంటి అంశము ముఖ్యంగా.
ఆ మిథ్యా అహంకారము, బలము, గర్వము, కామము, క్రోధముల చేత ప్రభావితులైనటువంటి వాళ్ళు, కళ్ళు మూసుకుపోయినటువంటి వారు, వారి దేహాలలోనూ మరియు ఇతరుల దేహాలలో నిలిచి ఉన్నటువంటి ఆ పరమాత్ముడైనటువంటి దేవదేవుడి ఎడ అసూయ గలవారై నిజమైనటువంటి ధర్మాన్నే దూషిస్తూ ఉంటారు, నన్నే ద్వేషిస్తారు. మరి ఆ భగవంతుడే కదా యథార్థం. సో ఆయన్నే ద్వేషిస్తూ ఉన్నారు అనేటువంటిది చెప్పబడేటువంటిది. సో ఇక్కడ మనము మరి ధర్మరాజు జరిపినటువంటి రాజసూయ యాగంలో శ్రీకృష్ణుడికి అగ్రతాంబూలం ఇవ్వగా శిశుపాలుడు లేచి, అతడు ఏ విధంగా అర్హుడు, ఒక సాధారణమైనటువంటి వృష్ణివంశీయుడు, యదువంశానికి చెందినటువంటి రాజు, మరి మేము అతని కంటే గొప్ప వాళ్ళము అంటూ ఇక ఆయన కృష్ణ భగవాన్ దూషిస్తూ ఉంటారు. అయితే ఇక్కడ కృష్ణుడు ఆ దూషించినటువంటి శిశుపాలుడి యొక్క 100 తప్పుల వరకు క్షమిస్తాను అని తన మేనత్తకు వాగ్దానం చేస్తారు. సో అక్కడ ఇక ఆ రోజు ఆ శిశుపాలుడు ఆ విధంగా భగవంతుడిని దూషిస్తూ 100 కంటే ఎక్కువ తప్పు, 100 తప్పులు దాకా భగవంతుడు చూసి 100వ తప్పు అయిపోగానే విష్ణు చక్రాన్ని పంపించేసి అతన్ని స్మర్ చేయడం జరుగుతూ ఉంటుంది. సో ఇంకా చెప్తూ ఉన్నారు, తానహం ద్విషత క్రూరాన్ సంసారేషు నరాధమాన్ క్షిపామ్యజస్రమశుభాన్ ఆసురీస్వేవ యోనిసు. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతుడు అర్జునుడితో, అసూయ కలవారు, క్రూర స్వభావులు అయినటువంటి అలాంటి నరాధములను, అంటే మానవ నరాధములను నేను సంసార సాగరంలో మళ్ళీ మళ్ళీ అటువంటి ఆసురి స్వభావము కలిగినటువంటి గర్భంలోనే నేను వారిని పడవేస్తాను అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో ఇంకా చెప్తూ ఉన్నారు, ఆసురిం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. సో ఇంకా చెప్తూ ఉన్నారు, ఓ కౌంతేయ, అసుర జీవజాతులలోనే మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖులు ఏ జన్మలోనూ నన్ను చేరలేరు, క్రమముగా వారు అంతకంతకి అధోగతి పాలవుతారు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే మనకి ఆ భగవంతుడు ఎంతో కరుణామయుడు అనేటువంటి విషయం తెలిసినటువంటిది. సో కాబట్టి అతడు ఆ ఆసురీ స్వభావం కలవారి ఎడ మాత్రం ఎన్నడూ దయాస్వభావంను చూపడని ఈ శ్లోకం ద్వారా మనకి తెలియచేయబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఈ అసుర స్వభావాలు ప్రతి జన్మ యందును అవే అసుర యోనుల యందు ఉంచబడుతున్నారనేది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఆ భగవానుని యొక్క కరుణ పొందజాలక వారు పతనం నొందుతురు అనేటువంటిది ఇక్కడ చాలా స్పష్టంగా తెలుపబడినటువంటి విషయం. సో ఆ విధంగా వారు అంటే ఈ ఆసురీ స్వభావాలు కలిగినటువంటి వారు సునక సూకర మార్జాలం వంటి హేయమైనటువంటి జన్మలను పొందుతూ ఉంటారు అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. సో అందుకే అంటున్నారు ఇక్కడ, ఆసురిం యోనిమాపన్నాః మూఢా జన్మని జన్మని మామప్రాప్యైవ కౌంతేయ తతో యాంత్యధమాం గతిం. ఓ కౌంతేయ, అసుర జీవజాతులలోనే
మాటి మాటికి జన్మ పొందే అలాంటి మూర్ఖుడు ఏ జన్మలోనూ నన్ను చేరలేడు. క్రమంగా వారు అంతకింతకి అధోగతి పాలవుతారు అంటూ చెప్తూ ఉన్నటువంటి. సో ఇంకా చెప్తూ ఉన్నటువంటిది ఇక్కడ ముఖ్యంగా మనం ఆ అతమ స్థితికి పడిపోయేటువంటి కారణాన్ని ఈ శ్లోకంలో చెప్తూ ఉన్నారు. మరి ఆ అసుర జీవుల యొక్క ఆరంభ స్థితిని ఇక్కడ చేస్తూ త్రివిధం నరకస్యేదం ద్వారం నాశనమాత్మనః కామ క్రోధస్తతా లోభః తస్మాదేతత్రయం త్యజేత్. సో ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది అని చెప్తున్నారు. ఓ అర్జున, కామము, క్రోధము, లోభము అనేవి నరకానికి దారి తీసే 3 ద్వారాలు. ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణాలు. అందువల్ల ఈ మూడింటిని మనిషి తప్పక విడిచిపెట్టాలి అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే కామము, క్రోధము, లోభము అనేటువంటి ఈ 3 మానవ అంటే ఇక్కడ మానవ శత్రువుల ఎడ ప్రతివారు కూడా జాగరూకులకై ఉండవలననేటువంటి చెప్తున్నారు. ఈ మూడింటి నుండి ఎంత బయటపడితే మనిషి అస్తిత్వం అంతగా పవిత్రీకరించబడుతుంది అని చెప్తారు. ఈ కామ, క్రోధ, లోభాలు అనేటువంటి వీటి నుండి ఎంత ఎక్కువగా బయటపడితే అంత ఎక్కువగా ఆధ్యాత్మిక పురోభివృద్ధి జరుగుతూ ఉంటుంది అని చెప్తున్నారు. అందుకే ఇక్కడ చెప్తున్నారు, కామము, క్రోధము, లోభము అనేవి నరకానికి దారి తీసేటువంటి 3 ద్వారాలు. ఈ నరక ద్వారాలు ఆత్మ వినాశనానికి కారణాలు. కామము, క్రోధము, లోభాలు. అందువల్ల ఈ మూడింటిని మనిషి తప్పక విడిచిపెట్టాలి అంటూ చెప్పబడుతూ ఉన్నటువంటి, అంటే కామ, క్రోధ, లోభాలని మనిషి వదిలివేయాలి అనేటువంటిది చెప్పబడుతుంది. ఈ కామ, క్రోధ, లోభాలే మనిషిని నరకానికి చేర్చేటువంటి మార్గాలుగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. సో ఇక్కడ ఈ కామ, క్రోధ, లోభ వీటి వలనే మనకి కురుక్షేత్రం ఇప్పుడు ఇక్కడ జరుగుతూ ఉన్నటువంటి మహాభారత యుద్ధం, కురుక్షేత్ర యుద్ధంకి కారణం కామం. సో ద్రౌపది ఎడ వారికి ఉన్నటువంటి లస్ట్ కారణంగా, అలాగే కోపం, కౌరవులకు పాండవులపై ఉన్నటువంటి కోప కారణంగానే ఇదంతా కూడా జరిగినటువంటి ఈ విపత్కరమైనటువంటి పరిస్థితులన్నీ కూడా ఏర్పడడానికి కారణం. అలాగే దురాశ. సో ఆ హస్తినాపుర సామ్రాజ్యం ఏదైతే ఉందో, రాజ్యం ఏదైతే ఉందో, అది వాస్తవానికి మరి పాండవులకు చెందవలసినటువంటి, కానీ పాండవుల రాజ్యం. కానీ ఆ ధృతరాష్ట్రుడు, ముఖ్యంగా అతని పుత్రులలో దుర్యోధన, దుశ్శాసనాదులకు ఆ పాండవుల పైన కోపంతో పాటు ఆ రాజ్యాన్ని పొందాలి అనేటువంటి దురాశ. సో ఈ కారణాలుగానే పరిస్థితిని మనము చూసేటువంటి. ఏతైర్విముక్త కౌంతేయ తమోద్వారైతు తమోద్వారైత్రిభిర్నరః
ఆచరత్యాత్మన శ్రేయః తతో యాతి పరాం గతిం. ఓ కౌంతేయ, ఈ మూడు నరక ద్వారముల నుండి అంటే ఈ మూడు నరక ద్వారాలను వదిలివేసినటువంటి వాడు, ఈ మూడు నరక ద్వారాల నుండి తప్పించుకునివాడు, ఆత్మానుభూతికి అనుకూలమైనటువంటి కార్యాలను చేస్తూ ఆ విధంగా క్రమక్రమంగా పరమానందమును పొందుతాడు అంటూ చెప్తూ ఉన్నటువంటిది. సో ఎందుకంటే మనిషి పవిత్రుడొకటకు చేయవలసినటువంటి క్రియా ప్రతిక్రియ, ఆ మార్గాలు వేద వాజ్మయం నందు విశదీకరించబడినటువంటివి. కామము, క్రోధము, లోభము అనేవి త్యజించుట అనేటువంటిది ముఖ్యంగా చెప్పబడుతూ ఉన్నటువంటిది. యశాస్త్ర విధి ముత్సృజ్య వర్తతే కామకారతః న స సిద్ధిమవాప్నోతి న సుఖం న పరాం గతిం. సో ఇక్కడ చెప్తున్నటువంటి శాస్త్రముల విధులను విస్మరించి అంటే త్యజించి తన ఇష్టానుసారము పనిచేసేవాడు, అంటే తనకు నచ్చిన రీతిలో పనిచేసేవాడు. సో మరి పరిపూర్ణతను, ఆనందాన్ని లేదా పరమగమ్యాన్ని పొందజాలడు అంటూ చెప్తున్నారు. అంటే శాస్త్రాలను విస్మరించి తన ఇష్టానుసారంగా ప్రవర్తించినటువంటి వాడు పరిపూర్ణతను కానీ, ఆనందాన్ని కానీ, పరమగమ్యాన్ని కానీ, పరమగతిని కానీ పొందజాలడు అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఎందుకంటే మనకి ఇంతకుముందు 15వ అధ్యాయంలో తెలుపబడినట్లుగా వేదముల నియమము, నిబంధనలన్నీ కూడా ఆ శ్రీకృష్ణ భగవానుని తెలుసుకోవడానికే నిర్దేశించబడినట్లుగా చెప్పబడినటువంటి అంశము. సో కనుక మరి ఇక భగవద్గీత ద్వారా, అంటే శ్రీకృష్ణ భగవాను ఎరిగి భక్తియుత సేవలో నిమగ్నుడై కృష్ణ భక్తి రసభావన యందు ప్రతిష్ఠుడైనచో వేద వాజ్మయము ఆ వసిగేటువంటి జ్ఞానమునందు అత్యున్నత పూర్ణత్వాన్ని పొందినట్లే అవుతుంది. తద్వారా అతడు క్రమంగా ఉద్ధరించబడతాడు అని చెప్పబడుతూ ఉన్నటువంటిది. సో మరి ఆ కృష్ణ భగవాను పొందడానికి ఉద్దేశించబడినటువంటి ఈ మార్గం మనకి ఈ కలియుగంలో చైతన్య మహాప్రభువుల వారి ద్వారా అత్యంత సులభంగా చేయబడినటువంటిది. కేవలము హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ మహామంత్రాన్ని జపించడము, భక్తియుత సేవా కార్యమును నిమగ్నమవటము, అలాగే కృష్ణునకు అర్పించినటువంటి ఆహారమునే ప్రసాదంగా గ్రహించుట వంటి ఆ కర్మలను గావించమని ఆయన జనులకు ఉపదేశిస్తూ ఉండేటువంటి మరి సో కనుకనే మనకి ఈ ఆధ్యాత్మిక అవగాహనకు సంబంధించినటువంటి అనేకమైనటువంటి అంశాలు మనకు భారతదేశంలో ఉన్నటువంటివి. సో అంట్లో మనకి ముఖ్యంగా ఆ నిరాకారవాదులు, సాకారవాదులు అనేటువంటి 2 రకాలుగా విభజించబడేటువంటివి భక్తి మార్గంలో ఉండేటువంటి వారు. సో వీళ్ళిద్దరూ కూడా తమ జీవితాన్ని వేద నియమానుసారమే కొనసాగిస్తూ ఉంటుంటారు. సో మరి శాస్త్ర నియమాలను పాటింపనిదే ఎవడూ కూడా
తన యొక్క వాస్తవికమైనటువంటి స్థితి, పరమగమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకొనలేరు, ఆ భగవద్ధామానికి ఉద్ధరించబడలేరు అనేటువంటిది ఇక్కడ. ఎందుకంటే ప్రతి జీవుడి యొక్క గమ్యము ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోవడం. సో మరి వారు ఆ శాస్త్ర విధులను విస్మరించి ఇష్టానుసారంగా పనిచేసేటువంటి వాడు ఎవడు కూడా ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోలేడు అనేటువంటిది యథార్థమైనటువంటి సౌఖ్య స్థితి, ఆనందాన్ని పొందేటువంటి స్థితిని, అంటే ముక్త స్థితిని వాళ్ళు పొందలేరు అనేటువంటిది చెప్తున్నటువంటిది. ఇక ఇంకా చెప్తూ ఉన్నారు, తస్మాత్ శాస్త్రం ప్రమాణం తే కార్యాకార్య వ్యవస్థితౌ జ్ఞాత్వా శాస్త్ర విధానోక్తం కర్మ కర్తుం ఇహారహసి. సో కాబట్టి ఓ అర్జున, ప్రతి ఒక్కడు అంటే మనిషి శాస్త్ర ప్రమాణము ద్వారా, అంటే శాస్త్ర నియమముల ద్వారా చేయదగ్గ కార్యము ఏదో, చేయకూడని కార్యము ఏదో నిర్ణయించుకోవాలి. అంటే శాస్త్ర నియమముల ద్వారా కార్యం అననేమో, అకార్యం అంటే ఏమిటో అవగాహన చేసుకోవాలి అని చెప్తున్నారు. చేసుకొని అటువంటి ఆ శాస్త్ర విధి విధానాలను తెలుసుకొని దానికి అనుకూలంగా, తద్వారా అతడు క్రమంగా ఉద్ధరించబడతాడు అని చెప్పబడుతూ ఉన్నటువంటి. సో మరి ఇంతకుముందు చెప్పినట్లుగా ఆ నియమ నిబంధనలన్నీ కూడా భగవంతుడిని అవగాహన చేసుకోవడానికే ఉద్దేశించబడినటువంటివి కనుక ఆ భగవానుని ఆ పరిపూర్ణమైనటువంటి అవగాహనకు మన మానసికమైనటువంటి శుద్ధి. ఎందుకంటే వాస్తవానికి ఈ మానవ జన్మ మనకి మహోన్నతమైనటువంటి అవకాశంగా చెప్పబడుతూ ఉంటుంటుంది. ఎందుకంటే ఈ సృష్టిలో ఉన్నటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతులలో మానవులు మాత్రమే మనసును కలిగి ఉండి ఆలోచించగలిగేది. సో మిగిలిన ఈ ఏ జీవులు కూడా మాట్లాడడం కానీ మనసు ద్వారా ఆలోచించి, అంటే మనకి మానవ జన్మ మహోన్నతమైనటువంటి జన్మగా చెప్పబడుతుంది. ఈ జన్మలోనే మన యొక్క పరమగమ్యమైనటువంటి ఆ భగవద్ధామాన్ని చేరుకోవాలి అని చెప్తారు. దానికి మనకున్నటువంటి ఏకైక మార్గము హరే కృష్ణ మహామంత్ర జపం, నామస్మరణము, ఆ భగవంతుని నామము, అంటే కృష్ణ భక్తి రసభావన యందు నిమగ్నమై ఉండడము తప్ప అన్య మార్గం ఏదీ లేదు అని చెప్పబడుతుంది. ఈ కలియుగంలో మనము మన యొక్క పరమగమ్యమైనటువంటి పరంధామమును, ఆ భగవంతుని యొక్క దివ్యధామాన్ని, మన యొక్క వాస్తవికమైనటువంటి గమ్యమైనటువంటి ఆ భక్తియుత విధానంలో చేరుకోగలిగేటువంటి ఆ ధామాన్ని చేరుకుంటారు. సో ముఖ్యం ఏంటంటే శాస్త్ర ప్రమాణం అంటూ చెప్పబడుతూ ఉన్నటువంటి. సో ఈ విధంగా మనము భగవద్గీత 16వ అధ్యాయము అయినటువంటి దైవ అసుర స్వభావాలు అనేటువంటి అధ్యాయంలో ఉన్నటువంటి అంశాలను చూసినటువంటి. వాస్తవానికి మనకి దైవీ స్వభావాలు, ఆసురీ స్వభావాల యొక్క ప్రస్తావన మనం మాట్లాడుకున్నట్లయితే, సత్యయుగంలో దైవీ గుణాలు, ఆసురీ గుణాలు కలిగినటువంటి వారు వేరువేరు లోకాలలో, ప్లానెట్స్ లో ఉండేవారు అని చెప్తుంటారు. ఇక త్రేతాయుగానికి వచ్చేటప్పటికి ఆసురీ గుణాలు కలిగిన వారు, దైవీ గుణాలు కలిగినటువంటి వారు ఒకే గ్రహంలో ఉన్నప్పటికీ డిఫరెంట్ కంట్రీస్ లో ఉండేవారు. ఉదాహరణకి రాముడు భారతదేశంలో, రావణుడు లంకలో. ఇక
ద్వాపర యుగంలోకి వచ్చినట్లయితే ఈ దైవీ ఆసురీ స్వభావాలు గ్రహాలను వదిలేసినవి, దేశాలను వదిలేసినవి, ఒకే కుటుంబంలో ఉన్న వాళ్ళ మధ్యలోకి వచ్చేసింది. ఒకే కుటుంబంలోనే కౌరవులు ఒక రకమైన స్వభావాన్ని కలిగిన వారు, పాండవులు మరొక రకమైనటువంటి స్వభావాన్ని కలిగినటువంటి వాళ్ళుగా చెప్పబడుతూ ఉన్నటువంటిది. ఇక ఈ కలియుగానికి వస్తే కుటుంబాలు అవసరం లేదు. ఒకే వ్యక్తిలోనే ఇటు ఆసురీ గుణాలు, దైవీ గుణాలు రెండు ఉంటాయని చెప్తారు. సో మనలో ఉన్నటువంటి ఆ ఆసురీ గుణాలను తగ్గించుకొని దైవీ గుణాలను వృద్ధి చెందించుకోవడానికి మనకు ఈ కలియుగంలో ఉన్నటువంటి ఏకైక మార్గము ఆ భగవన్నామ స్మరణము. అదే హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేయడం తప్ప అన్య మార్గం ఏదీ లేదు అని చెప్తారు. ఈ యుగంలో మనకి ఈ భవబంధనాల నుండి బయటపడేటువంటి మార్గం